చెప్పండి ఒకసారి నాకు. విపరీతంగా బాధపడ్డా సార్ 20 సంవత్సరాలు. 20 ఏళ్ళా? 20 ఏళ్ళ నుంచి విపరీతంగా బాధపడ్డా. హోమియోపతి అయిపోయింది, ఆయుర్వేదిక్ అయిపోయింది, అలోపతికి అయిపోయింది, చీమ మందులు అయిపోయినాయి. ఎవరు ఏది చెప్తారు కావాలి, ఎవరు ఏది చెప్తారు కావాలి. అన్ని రకాలు వాడారు, ఎన్ని రకాలు వాడారు. అన్ని తిరిగావు. డాక్టర్స్ దగ్గరికి మన నిజామాబాద్ దగ్గర సార్ డాక్టర్స్ కానీ వాళ్ళు ఇచ్చిన దరిద్రమైన ట్రీట్మెంట్ తోటి మొత్తం స్కిన్ ఎలర్జీ వచ్చేసింది. మీ దగ్గరకు వచ్చిన తర్వాత ఇది ఒక్కటే, ఈ ప్యాచ్ ఇంతే ఉంది, లేకుంటే ఇట్లా ఉండేది చేతులు ఈ విధంగా ఉండేది. స్కిన్ కూడా తగ్గిందా? ఈ గ్లోయింగ్ చూడండి ఎంత గ్లోయింగ్ వచ్చింది. నా ఒరిజినల్ కలర్. అంటే అంతకుముందు స్కిన్ బాగా బ్లాక్ నల్లగా, ఈ కాళ్ళు కానీ ఈ కాళ్ళు తర్వాత ఇట్లా ఉండేది సార్ ఫేస్, ఇట్లా ఉండేది. ఈ ఫేస్ అంతా కూడా బ్లాక్ ఉంటుంది. బ్లాక్ ఆయాసం వస్తుండే ఆయాసం మెట్లు 20 ఏళ్ళ నుంచి 20 నుంచి ఎంత నరకం ఉండేది. చెప్పరా సార్, ఏమనుకుంటామంటే జీవితం ఇది ఏం చేయలేము, అయిపోయింది మన పని అనుకుంటాం. ఫీలింగ్ అట్లా ఉంటుంది, ఏం చేస్తాంలే ఇంకా అయిపోయిందిలే అన్న ఫీలింగ్ ఉంటుంది. మెట్లు ఎక్కలేదు, ఇప్పుడు ఇన్ని మెట్లు ఎక్కుకుంటూ వచ్చారండి. లిఫ్ట్ లేకున్నారు, ఏం లేదు, ఆయాసం లేదు, బ్రీతింగ్ ప్రాబ్లం. అంతకుముందు మెట్లు ఎక్కుదామంటే ప్రాబ్లం, చాలా ప్రాబ్లం. ఏ పని చేద్దామన్నా, ఏ పని అంటే ఏది అంటే లైఫ్ మీద ఇంట్రెస్ట్ అనేది ఉంటుంది. అంటే ఏం చేయలేము, లైఫ్ ముందుకు వెళ్ళలేము. అట్లా చేసేస్తే సరే హస్తం అనేది మనిషిని అట్లా చేసేస్తే ఏం చేయలేమేమో. ఇక మనం దేనికి పనికిరామేమో ఒక్కోసారి అట్లా అనిపిస్తుంది అట్లా. వీడికి వచ్చినాక మీకు ఎట్లా ట్రీట్మెంట్ తీసుకున్నాక బ్రహ్మాండమైన రిజల్ట్ వచ్చేసారు. హార్ట్ఫుల్లీ చెప్తున్నాను, ఏదో అని కాదు, హార్ట్ఫుల్లీ చెప్తున్నాను. హ్యాపీగా అనిపించింది, ట్రీట్మెంట్ చాలా హ్యాపీగా అనిపించింది. డబ్బులు కూడా ఏమంత పెద్ద ఖర్చు లేదు. నేను 20 ఏళ్ళ సంది పెట్టింది ఒక 600 ఒకసారి పెట్టిన, ఇప్పుడు ఒక 200 ఒకసారి పెట్టిన, అంతే. లక్షలు పెట్టిన వస్తుంది. అంటే ఇప్పుడు మందులతో పాటు మీరు ఏదైతే ఈ బ్రీతింగ్ ఎక్సర్సైజ్ చెప్పారో అది ఇక్కడ కూర్చున్న వాళ్ళందరికీ చెప్పండి, కంపల్సరీ చేయండి అమ్మా. 20 సంవత్సరాల నుంచి నేను బాధపడుతున్నాను, ఇది చేస్తే మీకు బ్రహ్మాండమైన రిజల్ట్ ఉంటుంది. ఏమేమి తినకూడదు కూడా చెప్పాను నా ఎక్స్పీరియన్స్లో. మీరు కూడా కొన్ని ఇచ్చారు కదా, నా ఎక్స్పీరియన్స్లో కూడా అయ్యో ఇవి తినద్దా అవి తినద్దా అనుకుంటున్నాను. మరి ఆరోగ్యంగా ఉండాలా, 4 సంవత్సరాలు బ్రతికేది ఉండాలా అనుకుంటే ఖచ్చితంగా మానేయాల్సింది. మీ ఇంటి వాళ్ళు కూడా మరి మీతో పాటు ఇబ్బంది పడి ఉంటారు కదండి, మీ బాధ చూడలేక వాళ్ళు కూడా చాలా భారీ బాధపడేది. అప్పుడు ఢిల్లీ నుంచి మెడిసిన్స్ తెప్పించుకున్నాను కొత్త పెళ్ళైనప్పుడు. ఇక్కడ చెస్ట్ హాస్పిటల్లో వెళ్ళాను, డాక్టర్ సుందరమ్మ గారు అని. వాళ్ళు రాసిద్దాన్ని స్కిన్ మొత్తం టెస్ట్ చేసేసి దాన్ని ఏమంటారు మెడికల్ లాంగ్వేజ్లో నాకు ఐడియా లేదు కానీ మొత్తం ఇంజెక్షన్స్ ఇచ్చి మీ బాబు మరి ఢిల్లీ నుంచి తెప్పించుకోవాలి, మన మెడికల్ సైన్సెస్ నుంచి తెప్పించుకోవాలంటే సరే మేడం అంటే డీడీ కడితే ఫ్లైట్లో వచ్చినాయి. మా వాళ్ళు రిసీవ్ చేసుకున్నారు. అప్పుడే నాకు కొత్తగా పెళ్ళైంది. మా మిస్సెస్ చాలా వాళ్ళ చుట్టాలు బంధువులు అందరూ భయపడ్డది, పిల్లోడికి ఇవి ఏం బీమార్లు ఉన్నాయి, ఢిల్లీ నుంచి మెడిసిన్స్ వచ్చినాయి, ఇది ఏంది అని వాళ్ళు కూడా చాలా భయపడిపోయింది. అంటే దాన్ని అంటే తర్వాత ఇంట్లో అందరూ అట్లా ఇబ్బంది పడుతున్నారు, బాధపడుతున్నారు. అసలు మనము నా అబ్జర్వేషన్లో ఇది మనం సాధించవచ్చు అనే నమ్మకం ఏర్పడింది. పెద్ద హ్యాపీగా మనం కూడా అందరిలాగా ఉండొచ్చు, హ్యాపీగా ఉండొచ్చు అని అనుకుంటున్నాం. ఇప్పుడు అనిపిస్తుంది మనం కూడా పరిగెత్తచ్చు, మనం కూడా మెట్లు ఎక్కచ్చు, లిఫ్ట్ ఫెయిల్ అయినా కూడా హ్యాపీగా ఉండొచ్చు అని అనుకుంటున్నాను. కాన్ఫిడెన్స్ వస్తుంది. నేను చేసేది రెడీమేడ్ బిజినెస్, రెడీమేడ్ గార్మెంట్స్ బిజినెస్. డస్ట్ ఖచ్చితంగా ఉంటుంది ర్యాక్స్లో కూడా, దాంట్లో దీంట్లో వర్కర్స్ లేనప్పుడు ఒక్కోసారి మనమే సరే బాధపడే పేషెంట్ మీరు ఏం చెప్తారు జనరల్గా? మీ దగ్గరికి వెళ్ళమని చెప్తాను అందరికి. సారీ మీ దగ్గరికి వెళ్ళండి, సార్ ఇచ్చే పాంప్లెట్ వెనుక తినే ఐటమ్స్ గురించి డీటెయిల్గా ఇచ్చిండు, బ్రీతింగ్ ఎక్సర్సైజ్ గురించి చెప్పిండు. మీరు అవి ఖచ్చితంగా చేస్తే బ్రహ్మాండంగా ఉండొచ్చు. ఈ డబ్బులు ఖర్చులు దండగా అయితే తర్వాత మీరు హ్యాపీగా ఉండొచ్చు. చాలా మంది చెప్పారు, ఇప్పుడు కూర్చుని 50 మంది చెప్పేస్తారు. సో మొత్తం మీద శ్వాస ట్రీట్మెంట్ నీకు బ్రహ్మాండంగా సార్. నేను చాలా మంది కూడా చెప్తాను, నేను మనస్ఫూర్తిగా. ఎందుకంటే ఎవరైనా నా ప్లేస్ ఎవరున్నా కూడా నాకు మంచి జరిగింది కాబట్టి వేరే వాళ్ళకు కూడా మంచి జరగాలని అనుకుంటుంది. అట్లా అంటే ఇట్లా చాలా మంది బాధపడుతున్నారు, చాలా మంది బాధపడుతున్నారు.
చాలా మంది వాళ్ళకు అవగాహన లేక ఏం తినాలి ఏం తినకూడదు, ఎక్కడ కరెక్ట్ ట్రీట్మెంట్ జరుగుతుంది అనేది తెలియక చాలా మంది వాళ్ళ సొసైటీలో ఉన్నారు. ఇంకా అవేర్నెస్ తీసుకున్నాం. 6 తండ్రులు సార్ వాళ్ళకి పాపం అప్పుడు ఆ రోజులలో వాళ్ళు ఎంత కష్టపడ్డారో. నాకు మా ఫాదర్ ఎంత కష్టపడ్డారు. అప్పుడు కెనాబాట్ అని ఒక టాబ్లెట్ ఉండేది, కెనాబాట్. అది మింగాలి, అంత 25 పైసలే ఉంది. అది బాడీలోకి వెళ్ళాలి, అది జీర్ణం కావాలి, అప్పుడు 2 గంటలకు రిలీఫ్ అవుతుంది. ఫాదర్స్ కూడా బాధపడ్డారు. 6 ఫాదర్స్ 6 ఉండే మస్తమ దగ్గు దమ్ము. అది నన్ను పట్టుకునేది. మా ఇంట్లో నలుగురిలో కూడా నన్ను పట్టుకునేది. మంచిగా. ఓకే సుభాష్, థ్యాంక్స్ సార్.